นี่ บ่าวสมรองถ่ายบ่ทันโตมันเนาะ ก็เลยถ่ายฮอยให้ทุกคนเบิ่งเนาะ เพื่อเป็นหลักฐาน โอ้ย ฝนก็ไหลเข้ามาทุกคน ปัญหาก็เกิดอีกแล้ว นั่นก็คือ หาเครือบ่มี อันนี้ไปดูอีกก็ได้ อันนี้มันใหญ่ นี่นะ ภาพเหลื่อมก็ยับเข้ามาจ่อ ถือว่าจ่อแฮงอีหลีทุกคนเอ้ย โอ้ ยิบยับ ยิบยับอยู่เนาะ มาฮอดแล้ว บึมบั่ม บึมบั่ม ฝนอาอาเลยเนาะ บ่ได้เกตคลองตามมันเส้นค่าไว้ ป๊าโถ น้ำไหลเข้ามาเนาะ ฮะ โอ้ย เดี๋ยวมันน้ำมันตั้งยาวแหกแล้ว กินข้าวอยู่กลางสายฝน น้ำแล่นผ่านอยู่เนาะ ต้องได้เอาน้ำออกตลอดทุกคนเลย ถ้าบ่ซั้นมันสิโยดครับ ดังไฟก็ยากเลย โอ้ย ฝนตกเนาะ เปียกไปเลยนี่ ไหลผ่านมา ทำอิดมาทางใต้เนาะ บาดนี้มาทางเหนืออีกเลย ฝนมาเรื่อยๆเนาะ บ่ได้มีทีท่าว่าสิเซาเลย อยากนอนก็นอนบ่ได้ทุกคนเลย เพราะว่านอนแป๊บเดียว เฮาก็ต้องได้มายู้น้ำออกเนาะ สวัสดีครับ ผมบ่าวสำรองจากช่องบ่าวสำรองบ้านป่า สบายดี ข้อยบ่าวสำรองจากช่องบ่าวสำรองบ้านป่าเนาะ คือมื้อนี้ทางบ่าวสำรองและทีมงานคือบ่าวลุง บ่าวสัญญาเนาะ สิได้มานอนโคกนอนป่าอีกหนึ่งคืนทุกคน มาใช้ชีวิตอยู่ในป่า และที่เด็ดๆ มาฮอดมื้อนี้ทุกคน เซอร์ไพรส์ขนาด นั่นก็คือบ่าวสำรองได้พ้ออันโอ่งมัง ป๊าด มาฮอดก็แล่นผ่านหน้าเลยทุกคน โตบักใหญ่เลย มาหลายเทื่ออยู่แต่บ่เห็น เทื่อนี้ถือว่าเป็นบุญตาของบ่าวสำรองแฮงทุกคนเลย ได้เห็นเพิ่นแล่นผ่าน จกกล้องเอามาถ่ายบ่ทัน ว่าสิให้ทุกคนได้เห็นนำกัน ก็เลยได้ถ่ายแต่ฮอยให้ทุกคนเบิ่งเนาะ นี่ บ่าวสำรองถ่ายบ่ทันโตมันเนาะ ก็เลยถ่ายฮอยให้ทุกคนเบิ่งเนาะ เพื่อเป็นหลักฐาน เพราะว่ามันตื่นรถ เสียงรถของบ่าวสำรองเนาะ ป๊าดโธ่ โตบักใหญ่เลยเด้ทุกคนเลย เพราะว่าเป็นเขตเพิ่นอนุรักษ์เนาะ มาฮอดก็ถือว่าเป็นเวลาแลงๆ เลยเนาะทุกคนเอ้ย ตอนนี้ 16 โมง 39 นาทีแล้ว ยังบ่ทันได้เตรียมที่พัก บ่าวสำรองว่าสิไปเลาะเบิ่งลูกไม้เนาะ หน่อไม้เนาะ เพื่อเอามาต้มเป็นอาหารในช่วงยามแลงเนาะ แต่เสียงพะดังก็ดังหึมๆ อยู่ทุกคนเอ้ย สงสัยสิได้นอนแข่งฝนแล้วมื้อนี้ หลังจากมาฮอดเนาะ ทุกเฮาก็ได้หาสถานที่เพื่อสิเฮ็ดที่พักเนาะ เพราะว่าอยู่หม่องนี้มีต้นไม้จุ่มก็หลายเนาะ ผูกเปลผูกหยังก็สะดวกสบาย ทำอิดว่าสิพักอยู่พุ้นเนาะ ทำอิดว่าสิพักอยู่หั้น แล้วบัดนี้มันบ่สะดวกเนาะ บ่สะดวกในบ่อนพัก คือต้นไม้มันห่าง เฮาสิผูกเปลผูกหยังก็บ่ได้ ผูกอู่บ่ได้เนาะ ก็เลยบ่าวสัญญาเพิ่นแนมมาเห็นว่าต้นไม้มันจุ่มกันอยู่นี่ เพิ่นว่ามาพักอยู่นี่ ไปเตรียมที่พักนำกันทุกคน ว้าว ลูกไม้ไปเอาไม่ใช่หรอมันนะ ไปเอาไม่ใช่ลูกไม้นี่ ลักษณะบาดยังอีกหน้าอีก คักอีหลีนี่เนาะ น้องไผ่หมูเต่า ทางบ่าวลุงเพิ่นสิได้เอาเหยื่อไปใส่เบ็ดนะทุกคนเนาะ เอาแม่เป่งหมูแดงเนาะ ป้า ถือว่าหลายอยู่ทุกคนเลย เพื่อเป็นเหยื่ออันเบ็ดล่อปลาเนาะ หลังจากเตรียมที่พักแล้วเนาะ ทางทีมงานก็แยกย้ายกันเนาะ ทางบ่าวลุงเพิ่นสิไปใส่เบ็ดเนาะ ทางบ่าวสัญญาก็สิไปหาหน่อไม้ และบ่าวสำรองก็สิไปหาหน่อไม้คือกัน อุปกรณ์เสียม ไป ก็เป็นอาหาร เพราะว่าตอนนี้มันค่ำแล้วเนาะ 17 โมงเลย เลาะมาโดนเติบทุกคน แต่ยังบ่ทันได้พอหยอดเนาะ แถวนี้ยังบ่ออก หน่อไม้ยังบ่ทันเกิดเนาะ มีแต่ฮอยไฟไหม้เนาะ ยังบ่ทันมีหน่อไม้เกิดอยู่ บ่เห็น บ่มีเนาะ เสาะหาก็ยังบ่เห็น บ่มีหน่อนางดินทุกคนเลย หน่อนางดินก็บ่มีซ้ำเนาะ แถวนี้ยังบ่มีหน่อไม้เกิดอยู่ โอ้ย พอแล้วทุกคนเอ้ย หลังจากที่หามาตั้งโดนเนาะ น่าสิแม่นหน่อไม้อันบงตัวนี้เนาะ บ่แม่นหน่อไม้ไหลเนาะ งามมากเลยทุกคน ปวด หลังจากเขาเข้าแว่นเนาะ ก็ได้หน่อไม้ขาวทุกคน งามเติบ เพราะทางบ่าวสัญญาเพิ่นนี่เนาะ โอ้ย บ่าวสัญญาเพิ่น เพิ่นสิได้กว่าบ่าวสำรองเด้เนาะ บ่าวสำรองบ่ได้เนาะ หาบ่เป็น บ่เคยหาหน่อไม้ไหลเนาะ โอ้ย หลังจากหาหน่อไม้ได้หลายเติบเนาะทุกคน ให้บ่าวสัญญาเพิ่นเอาเมือก่อนเนาะ ทางบ่าวสำรองก็เลยมาใส่เบ็ดใส่บ่าวลุงเพิ่นนี่เนาะ ไป ตอนนี้เหยื่อหมด กลับที่พักก่อนไป ไป โอ้ ทางบ่าวสัญญาเพิ่นเนาะ แล้วก็บ่าวลุงเพิ่น พากันดังไฟไป โอ้ย มา จะได้หลายเติบอยู่ไหม โอ้ย มาต้มหน่อไม้นี่สิทันบ่กิน มันสิจืดอยู่ เอาบ่ซ้ำน้ำสินะพ่อน้อง น้ำมันก็จะจืดอะ น้ำหนึ่งเขาก็กินได้ ฝนสิบ่ตกบ่ โอ้ ข่อยยังมันสิตกก่อนแล้ว มีแต่ไปหาตัดไม้เฮ็ดที่พัก ไป นี่ได้แล้ว อ่ะ เดี๋ยวข่อยสิไปตัดไม้ก่อน หน่อไม้ที่ไปหากับบ่าวสัญญาเนาะ เพราะว่าฝนหากะตกทุกคนเอ้ย ว่ามันแดดมาหึงเลย ถ้าแม่นฝนตกเรื่อยๆ ก็หน่อไม้นี่น่าสิหลายอยู่ โอ้ เสียงพะดังมาเลยทุกคนเอ้ย ทางบ่าวสัญญาให้บ่าวสำรองนี่ไปตัดเอาไม้เนาะ เพื่อสิมาเฮ็ดเพิงที่พักอยู่นี่เนาะ สิเอามากาดนี่ละ แล้วสิหาอันผ้าบัดผ้าหยังมาปูมามุงไว้เนาะ เพื่อลี้ฝน โอ้ มืดฝนเนาะ เสียงพะดังหึมๆ มา เพราะว่ามาพักป่าเทื่อนี้ ซุมเฮาบ่ได้อยู่ใกล้เขตเถียงคนเนาะ ถ้าฝนตกขึ้นมาเฮาสิบ่มีหม่องซน เฮาต้องได้เตรียมการไว้ก่อนทุกคนเอ้ย ได้เร่งเฮ็ดที่พักเต็มที่ทุกคนเอ้ย เพราะว่าฝนกะเจาะเข้ามา ป๊าดโธ่ พอมัดแล้ว หาเครือบ่ได้ มืดเลย โอ้ เสียงพะดัง ป๊าดโธ่ คันเฮ็ดบ่แล้วนี่ ถือว่าได้นอนตากฝนแน่มื้อนี้ ไป หาเครืออีกก่อน หาเถาวัลย์ โอ้ย ฝนก็ไหลเข้ามาทุกคน ปัญหาก็เกิดอีกแล้ว นั่นก็คือ หาเครือบ่มี บ่มีเครือแถวนี้ซ้ำ มีก็เครือน้อยๆ เนาะ คือส่ำนี้ สิมัดบ่อยู่ส่ำนี้เนาะ ได้เที่ยวหาเครือมันก็บ่เห็นเนาะทุกคน สิเอาเครือมันลองเบิ่ง เพื่อไปมัด เพื่อเป็นที่พักชั่วคราวเนาะ เพราะว่าฝนเจาะเข้ามาเลย โอ้ บ่ฮู้ว่าสิทันหรือบ่เนาะ ถ้า ก็คือทุกคนฮู้ดีเนาะ ถ้าสมมุติฝนตกลงมา บ่าวสำรองคิดว่าอันเครือส่ำนี้คือสิเอาบ่อยู่เนาะ เพราะว่าหลังคาที่เฮาสิเอามุงก็คือผ้าบัดเนาะ ผ้าบัดบัดนี้มันเฮ็ดให้น้ำบ่รั่ว น้ำรั่วบ่ได้ บัดนี้ถ้าน้ำฝนตกลงหลายๆ เนาะ มันก็สิเก็บกักน้ำไว้ แล้วมันก็สิหนัก และอาจสิเฮ็ดให้เครือที่บ่าวสำรองเอาไปมัดนี่ มันบ่มีความมั่นคงปานใดเนาะ อาจสิขาดลงมาซะได้เนาะ เร่งหาเครือซอยกันหมดทุกคนแหละทุกคนเอ้ย บ่ว่าสิเป็นบ่าวลุงบ่าวสัญญาเนาะ แต่เครือก็ยังได้บ่หลายส่ำนี้เนาะ สิเอาไปมัดลองเบิ่งก่อน นี่นะ หลังจากที่กังวล ใจกระวนกระวายหมดทุกคนเนาะ ทางทีมงาน ย้านเฮ็ดที่พักบ่แล้วทุกคนเลย หนึ่งก็คือมันมืดแล้วเนาะ มืดแล้วก็แถมฝนก็ไหลมาอยู่ ภาพเหลื่อมยิบยับยิบยับอยู่เนาะ โอ้ และข่าวดีก็คือการที่เฮาสร้างที่พักเสร็จสิ้นเป็นที่เรียบร้อยทุกคน ถือว่าหลบฝนได้ แต่ก็ต้องรอลุ้น เพราะว่าเครือที่บ่าวสำรองหากับบ่าวลุงเนาะ มันค่ำแฮง เอาเครือมันมา บ่ฮู้ว่าสิอยู่ รับน้ำหนักได้ส่ำใดเนาะ บ่ได้ก็ปิว ถือว่าโล่งใจไปอีกขั้นหนึ่ง นี่เนาะ ที่พักของเรา นี่ ทางบ่าวลุง คนนอนกินก็นอนกินคือเก่า ถือว่า ถือว่าจ่อแฮงอีหลีทุกคนเลย โอ้ ยิบยับยิบยับอยู่เนาะ ทางบ่าวสัญญาเพิ่นก็ต้มหน่อไม้เนาะ เพราะว่ามาฮอดก็ ค่ำเติบเลย หายังบ่ทัน บ่าวสัญญาชวนบ่าวสำรองไปสับหน่อไม้มาต้ม ได้หลายเติบบ่ บ่าวสัญญา หลายเติบได้ โอ้ ใกล้สิจืดแล้วแหละ โอ้ เจ้าปอกหมดเลยบ่นี่ แม่น ย่านมันบ่จืด คันสิใส่เป็นน้ำ อ๋อ ย่านมันบ่จืด คันเฮาปอกนี่มันสิจืดไวบ่ มันสิจืดไวเด้ มันบ่ได้คากาบมันเด้ โอ้ ข้อยก็พวมฮู้สูตรนี้เนาะ เพิ่นบอกว่าถ้าปอกกาบออก ลอกกาบออกเนาะ แล้วเอามาต้มนี่ เพิ่นว่ามันสิจืดไว เพราะว่าตอนนี้ทางทีมงานนี่พากันเมื่อยล้าหมดทุกคนแล้วเนาะ หนึ่ง เมื่อยในการเฮ็ดที่พัก กังวลย่านเฮ็ดบ่แล้วเนาะ มันค่ำแฮง ฝนก็มาฮึมฮ่ำฮึมฮ่ำมาเนาะ คันฝนสิตกเนาะ ปัญหาหนักๆ ก็คือไฟ ถ้าไฟของหมู่เฮามอดเนาะ ทั้งสามคนในทีมงานนี่คือสิพากันนอนหนาว บ่าวสำรองก็เลยกับบ่าวสัญญา บ่าวลุงนี่ปรึกษากันว่าต้องหาฟืนเตรียมตุนไว้เนาะ ตุนอันฟืนไว้ก่อน เพราะว่าถ้าฝนตก ฝนตก และไม้เปียก ดังไฟมันก็สิมอดเนาะ มันดังบ่ได้ ฟืนที่อันมันแห้งนี่ เฮาเอาไปดังมันก็บ่ติด ก็เลยว่าสิพากันหาฟืนก่อน เพื่อเตรียมเอาไปไว้อันดังไฟซะหน่อยเนาะ ว้าย ฝนก็มาแล้วทุกคนเอ้ย เตรียมฟืนไปก่อน ว้าว กองมาเลยทุกคนเอ้ย โอ้ย เตรียมฟืนไว้ก่อนเนาะ มาฮอดแล้ว อึมฮ่ำอึมฮ่ำ ฝนอาอาเลยเนาะ มาฮอดเป็นที่เรียบร้อย ท้าทายที่พักที่บ่าวสำรอง บ่าวลุง และบ่าวสัญญาพากันสร้างเนาะ บ่ฮู้ว่ามันสิมั่นคงได้ส่ำใดเนาะ แห้งเนาะ คือว่าแห้งเลย ยังบ่จืดหรอวะ บ่ลุง แม่น ช่วงนั้นมันยังไคได๋ ยังว่าเฮาได้นั่งแน่ ไปจุดนี้หั่นตกตลอดเลย ตกตลอดเลย อ๋อ แห้งอีหลี ตกแห้งอีหลีทุกคนเลย อ๋อ ตก คือว่าแห้งคักอีหลี เซ็งค่า ถ้าอยู่ในเฮือน เซ็งค่าหลายโจกๆ พู้นล่ะ ปัญหาที่บ่คาดคิดทุกคนเอ้ย เพราะว่าพวกเฮาเตรียมที่พักก็บ่ได้ไขว่รอไว้เนาะ บ่ได้เกตข้องตามมันเซ็งค่าไว้ ก็โถน้ำไหลเข้ามาเนาะ สุกแล้วบ่ บ่าวสัญญา จืดแล้ว ขึ้นลองดู เบิ่ง พอดี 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 ทุกอย่างเนาะ ส่วนหลายเฮาคิดแต่ว่ามานอนป่า คิดว่ามันสิม่วน แล้วก็มันสิสะดวกสบาย มันก็บ่เสมอไปทุกคนเอ้ย นี่ เบิ่ง กินข้าวอยู่กลางสายฝน น้ำแล่นผ่านอยู่เนาะ เฮ็ดจั่งใดมันจำเป็นทุกคนเอ้ย มักแนวนี้เนาะ มักกินแบบนี้ มักสายเดินป่าเนาะ อาหารมื้อนี้ก็บ่มีหยังหลาย หาบ่ได้ เพราะว่าฝนมาตอนก่อนทุกคนเอ้ย ได้หน่อไม้ ได้ต้มหน่อไม้เนาะ แล้วก็ปลาตัวหนึ่งเนาะ ทางบ่าวลุงเพิ่นใส่เบ็ดได้ เอาลงมือ ลงมือ เออ ลงมือ โอ้ เดี๋ยวนี้ไม่ต่ำเลยวะ ฮะ โอ้ เดี๋ยวมันลงมาต้นเดียวเลยวะ เอาลงมาก็เอาตรงนี้ เขาฟังสายฝน ที่พักเฮาก็ถือว่าพอหลีฝนได้ชั่วคราว แต่บ่าวสำรองก็ต้องได้เอาน้ำออกตลอดทุกคนเอ้ย ถ้าบ่ซั้นมันสิโยดทับ หลังคาของเฮาสิหักเนาะ ไม้หลังคาสิหัก ดังไฟก็ยากเลย โอ้ย ฝนตกเนาะ เปียกไปเลยนี่ ไหลผ่านมา น้ำไหลผ่านมานี่เนาะ ดังไฟสองสามเถื่อแล้วยังบ่ติด แนวออยไฟนี่หมดแล้ว อ๋อ ตั้งแต่กินข้าวแล้วทุกคนเอ้ย ตกตั้งแต่ก่อนพุ้น ชั่วโมงกว่าๆ เลย ยังบ่ได้เซาอีก ทางทีมงานนั่นปรึกษากันว่า กินข้าวแล้วเนาะ คันว่าฝนเอื้อน ก็สิพากันไปหาการเนาะ ไปหาเหยื่อ แต่แบบนี้คือสิไปใช้บ่ได้ คือสิหมดคืนแล้วเนี่ย โอ้ ปัญหาใหญ่เลยบาดนี้ โอ้ ทางฝนก็บ่ได้มีทีท่าว่าสิเอื้อน แฮงมา ตกทางซ้ายแล้วก็ทางขวาเนาะ ทำอิดมาทางใต้เนาะ บาดนี้มาทางเหนืออีกเลย ฝนมาเรื่อยๆ เนาะ บ่ได้มีทีท่าว่าสิเซาเลย นอนก็นอนบ่ได้ทุกคนเอ้ย เพราะว่านอนแป๊บเดียวเฮาก็ต้องได้มายู้น้ำออกเนาะ ถ้าบ่ซั้น น้ำหลายนี่มันโยดลงมานี่แฮงปัญหาใหญ่เลย หลังจากกินข้าวแล้ว ถ้าว่าสิให้ฝนเซาเนาะทุกคนเนาะ ก็ยังบ่เซาทุกคนเอ้ย ผ่านมานี่ก็เป็นเวลา 2 ชั่วโมงกว่าๆ ถึง 3 ชั่วโมงแล้วเนาะ ทางทีมงานก็สิพากันพักผ่อน สิพากันนอนเนาะ ไป สำหรับคลิปนี้ก็บ่มีหยังหลายเนาะ ขอขอบอกขอบใจหมดทุกผู้ทุกคนที่เข้ามารับชมคลิปบ่าวสำรองตั้งแต่ต้นจนจบเนาะ สบายดี